హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో చూస్తున్నారు కదా, ఈ మొక్క చాలామందికి తెలిసే ఉండొచ్చు, కానీ దీని ఉపయోగాలు చాలామందికి తెలియకపోవచ్చు. దీనిని వాము ఆకు మొక్క అని, కర్పూరవల్లి అని పిలుస్తూ ఉంటారు. సంస్కృతంలో దీన్ని పార్న యవాని అని కూడా పిలుస్తారు. ఇంగ్లీష్లో కంట్రీ బోరేజ్ అని కూడా పిలుస్తూ ఉంటారు. ఈ మొక్కలో అనేక ఔషధ గుణాలు ఉన్నాయి. దీని ఆకులు చాలా మందపాటిగా నూగుగా ఉంటాయి, కానీ ఈ మొక్క చాలా డెలికేట్గా ఉంటుంది, వెంటనే విరిగిపోతూ ఉంటుంది. కానీ ఈ మొక్క కొమ్మను ఎక్కడ పాతినా సరే అది వెంటనే మొలిచిపోతుంది, ఎక్కడైనా సరే బతుకుతుంది. అలాగే దీని ఉపయోగాలు అనేకం. దీని ఆకులను కషాయం చేసుకొని తాగినట్లయితే దగ్గు జలుబు తగ్గిపోతుంది. అలాగే అనేక అజీర్తి సమస్యలు, మలబద్ధకం తగ్గిపోతాయి. చూస్తున్నారు కదా, ఈ ఆకుల్ని అనేక రకాలుగా ఉపయోగిస్తారు. వంటకాలలో కూడా తరచుగా ఉపయోగిస్తూ ఉంటారు. ఈ ఆకు బజ్జీలను చాలామంది ఇష్టంగా తింటూ ఉంటారు. అలాగే ఈ ఆకులతో కొబ్బరికాయ వేసుకొని పచ్చడి కూడా చేసుకుంటారు. ఈ ఆకులతో రసం కూడా కాసుకొని తాగుతూ ఉంటారు. సో ఇవి చాలా యూస్ఫుల్. సో అందరూ కూడా ఈ మొక్కను ఇప్పుడు తెచ్చుకొని అనేక ప్రయోజనాలు పొందుతారని కోరుకుంటున్నాను. మీరు మా ఛానల్ని మొదటిసారి చూస్తున్నట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీకు ఈ వీడియో నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ సో మచ్.